హలో అందరికీ, గుడ్ మార్నింగ్. సో ఇవాళ వచ్చేసి 23rd ఏప్రిల్ అనమాట. సో నేను ఇవాళ స్టార్ట్ చేశాను ఇంట్రాడే. రోజులాగానే యాంబర్ షేర్స్ అయితే నేను ఫస్ట్ సోల్డ్ చేశాను. ఇవాళ సోల్డ్ చేసి సెల్ చేసి ట్రై చేద్దామని చేశాను అనమాట. సో ప్రస్తుతానికైతే ప్రాఫిట్లోనే నడుస్తుంది. ఒక్కొక్కసారి మళ్ళీ డ్రాస్టిక్గా జీరో అవుతుంది, మైనస్లోకి వెళ్తుంది. సో చూద్దాం ఎండ్ ఆఫ్ ది డే అయ్యేటప్పటికి నేను ప్రాఫిట్లో వస్తుందా లాస్లో వస్తుందా అనేది. నిన్న ఈ వీడియో అయితే మీరు చూసినట్లయితే అది మొత్తం లాస్లోనే ఉంది. సో నా లాస్ వచ్చేసి నిన్న 84 రూపీస్ అండ్ ఎక్స్ట్రా కొన్నప్పుడు అమ్మినప్పుడు వచ్చిన ఛార్జెస్తో కలిపి మొత్తం లాస్ 100+ అని చెప్పొచ్చు. సో ఇవాళ చూద్దాం, నిన్న లాస్ అయింది, ఇవాళ నేను గెయిన్ చేస్తానా ఆర్ ఇవాళ ఇంకా లాస్ అవుతానా అనేది.